살아나갈 수 있어. 生き残れる 이겨낼 수 있어. 勝ち 어우, 最後まで生き残れるよ 지금 너가 그거 하는 거 들으니까 핸드폰 고르고 싶다. 今の君のその話を聞いていたら携帯電話 자, を選びたくなった 골라볼게요. 言ってみますね 세너 뭐야? 필요한 거야? 솔직하게. 必要なものどっち必要なものを選ぼう 충전 되나요, 휴대폰? 携帯電話 あは充電可能 充電可能です充電可能なもので 그러면 너무 밸런스가 안 맞는데요. そしたらバランスがあんまり合わないけど 아, 일어나요. 세훈 씨도 세훈이 필요 없는 거예요? セウンさんもセウンさんがいらないんですか 너가 한 명 더 있는 거야. 君がもう一人いると仮定して 그래서 저는 휴대폰을 아, 고르겠습니다. だから 오케이. 僕は携帯電話を選びます 저 같은 애 한 명은 더 필요하지 않아요. 僕みたいな人間はもう一人はいらないと 좋아요. 思いま 그러면 す 이렇게 만약에 여기서 수호 형이다. じゃあここでスホさんだとしたら 수호 형 vs 휴대폰. スホお兄さん VS 携帯電話 케타인이 시마스. 그러면 디오 vs 휴대폰. じゃあディオ VS 携帯 아 디오와 아, 나는 좀 필요할 수도 있고. 필요. 僕は必要かもしれませんね 나도 경수는 필요할 수도 있다고. 僕もギョンスは必要だと思う 공수는 뭐 시킬 수 있을 것 같아요. ギョンスはいろいろやってくれそうだ 물고기 し 잡아오고 그래요. 魚を釣ってきたり 왜냐면은 料理もするし 좋아요. 콩콩팥팥. 그러면 저 vs 휴대폰. じゃあ僕 VS 携帯は 저도 요리할 줄 압니다. 僕だって料理できるよ 저도 사냥할 줄 압니다. 僕だって狩りもできる 저 시키면 열심히 할 수 있습니다. 僕は言われたら何でも頑張ります 열심히 하겠습니다. 그래, 頑張り 시키는 ます 거는 잘할 수 있으니까 너는 너 골라줄게. 言われたことはやりそうだから君を選ぶね 정인이 씨. 좋아요. 그럼 나는 나 아니면 핸드폰. じゃあ僕